না। জুরে মাতিস, ফুলকুমারী। গরতে কুরাং? এহান জাগার নাং কিনা? সগরি। সগরি। হায়, হায়, 2000, পয়লাকার মনে হয় বউ বরণহান। পয়লাকার কাল বৈশাখী যে বউ বরণহান আছিল বৈশাখে, উহানাত গরে বাগেছিল গো, এরপরেও তেই মানে নিজে কামিলা কিতা দিন পেয়ে ধরিয়া আইলো, তেই রিয় করইল। এই কাম করে এখানে উবা করু আছে গরগ। আগে যে সারিয়া পড়েছিল, আগেকার ছবিও আছে, উতা আমি দেহুয়াইতাঙাই। আনতে হাবি দেশ বিদেশে যে আমার ডাঙরিয়া গিরিগিথানি আছো, হাবি পাংলাক করে দিও, গীতানগরে আমি আইয়া, আমি যুবক আছি, তেইরে খানি চানাত, এবং হাবিয়ে যদি পাংলাক করলে আমি তেইরে আরাকউ খানি আহান সহযোগিতা করে পারতাঙাই, হাবির পাংলাকে। আমার সমাজর মানু আগর সাথে থানা আসলে খুবই খারাপ লাগের চাইতে। যদি সম্ভব অর হাবিয়ে পাংলাক করে দিও আর কি। আমার বিষ্ণুপ্রিয়া মণিপুরী কালচারাল গ্যালারির মাধ্যমে আমি আজিয়া আছি গীতানগর গরে। আমি যতটুকু পারিয়ার গীতানগর লগে আমি সহযোগিতা বা যতটুকু পারতাঙাই সহযোগিতা করতাঙাই। আর আপনার কাছেও যেতা আমার দেশ বিদেশে আসো, হাব্বির পাংলাক আমি প্রয়োজনে হাব্বিরাং আত জোর করে চেয়ার আর কি, গীতানগর গরেও দেহিয়া হাবিও চা দে, হাবিও দেখতারাই যে গরের অবস্থান কিহান, এতে গরে কান কান, এরে কান কান, এতা অবস্থাত মানু থাইতারা মাতিয়া মোর জীবনে না দেহেছু, অন্যতা ছাড়া আর কি। কিন্তু আমার মানুর মধ্যে এরকম অবস্থায় আসি মাতিয়া আমি না দেহেছু, হয়তো বা আসি, আমার বাংলাদেশে আসি, এসাদে আমি খবর পেলাম, আরাকউ দুগো তিনগো হান আসি, মাধবপুরেও আসি, এবং আমার বানুয়াস লয়াগর ভিতরে বা বানুয়াস লয়াগর বাইরেও আসি, কিন্তু গীতানগর খুবই অসহায়, আগ্য সৌ সুমারা নেই। আনতে গীতানগর কথা চুটি আপনার কাছে উল্লাই, এবং আরাকখানি আমি ওটা গুজুরিয়ার, গুজুরি আমি আপনার কাছে বাগা দিয়ার। খানা দানাতে কিসাদে কিয়ান করিয়া চলুরি? খানি মানুরাং আছিল, আনি মাতু আর দিলার ওহান মনে পা চলুরি। মানে উতাতে যেমন ধরো আছিল আনতে তি চলুরি আর নাই ওতালো। আনতে এবাকা যদি মানে কাম কাজ উতাতে কিসা করুরি? বাতে করানি নুয়ারুরি। মানে দুর্বল বলে কারিগো। হ্যাঁ। ও। কোনটা নুয়ারুরি? নালে তে করলু, পাং পাং নুয়ারুরি। কাকির গরগতে মেইন গরগতে কুরান? আমার বাপক। বাপকর গর ইন্ডিয়া। ইন্ডিয়াত মাঝে? কৈলাসহরে। ও, ইন্ডিয়া কৈলাসহরে? ওয়াত্ত বুড়ি তোরে লং দেইতা এই জাগা আনাত। আচ্ছা, আচ্ছা, আনতে, ও, ইন্ডিয়াত্ত বুড়ি এই জাগাত লং দেনার পরে, মানে, তোরতা সৌ সুমারা নেই, মানে, গরর গিরকগো নেই, এবাকা বর্তমানে। তাও দৌইল। ওটা শ্রীপুরর বাটি, হ্যাঁ, হ্যাঁ। ওটা আমার গোষ্ঠী না। ও, তোমার গোষ্ঠী? হ্যাঁ, বা গোষ্ঠী হইলো, যেমন ধরো, তানুতে নেই নাই। হায়, হায়। তানুতে অনেক দৌ ইয়া গিয়া পড়লাগা। আমি গেলা এবার নিঙল যুদ্ধ আছে, তার সামনে লিয়ে চন্দ্র। হায়। থাইলেওতে বা তে তি আহত অবস্থায় আনতে খুবই আমার মানুর মধ্যে আর তা মি না দেহেছু আর কি, মিতে বুলুরি, দেহুরি, কোনো জাগাত মি না দেহেছু। বেয়াপা হয়তো বা মুনি আগ থাইলে থা পারতারা, কিন্তু তি যে আকুলি গো, এতাতে হিন্দু। তোর কাদাবারার মানু এতা হিন্দু। এতাও হিন্দু না? হায়। আনতে গিরিগিথানি চাদেই গিথানকে যদি হাব্বিরান মানে তি হাব্বির পাংলাক বিচারাউরি না কিয়ান, হাব্বিয়ে সহযোগিতা করানি মান। আনতে তি হাব্বিরাংত পাংলাক কিতা বিচারাউরিতা? আর দিলে তে তেই গরগো মানে এবাকা সরকারর মাধ্যমে তেই গরগো কুম্বা পেইতই না পেইতই কোনো গ্যারান্টি নেই। আর তেই এবাকার লেগা বা খেয়ে দিও। আনতে হাব্বিয়ে সহযোগিতা করে দিও গিরিগিথানি। দেশ বিদেশে, বিশেষ করে বিদেশে যেতা আমার ডাঙরিয়া গিরিগিথানি আসি, তানুরে দৃষ্টি আকর্ষণ করুরি আর কি। তানু বেশিরভাগ অনেক সময় অনেক আমার পেজর মাধ্যমে সহযোগিতা করতারা। আর দেশর মধ্যে যেতা হবা বা মানে কর্মস্থানে আসি, তানু যেমন ধরো আমার বন্ধু বান্ধব যেতা অনেকগো আসি, তানু গেলগা করোনার সময় আমি ত্রাণ দিলাঙ্গা আমার পেজর মাধ্যমে, হাবিও পাংলাক করে ইলাই। আর আজিকার এহানাতও খানি আহান পাংলাক করে দিও এবং মাধবপুরে আরাক আগো আমি পাছিলাং। ওগরান আমি যিতাঙাই দুই এক দিনর ভিতরে সময় সুযোগ নিকালিয়া। আর এই গিথানকে ওরে পারলে হাব্বিয়ে পাংলাক করে দেন আর কি। তে আকখুলিগো, তে এতা সৌ সুমারা নেই। আর গরর গিরকও নেই, আমি বারবার হাবিরে বাগাদুরি। হাবিয়ে চেয়ে আর কি। চেয়ে যতটুকু পারোরাই, যেগই যেসা পারোরাই, দিও করিও। পাংলাক সহযোগিতা করিও আর কি।